অবু কেনে ফাল্লি, ও এজিদ বাহিনী অল, আঁর নবীর বংশর মাঝে হামলা চালাইয়স দে, আঁর নবীর বংশধরর দিকে তীর নিক্ষেপ গইজ্জস দে, আঁর নবীর নাতিরে জোয়ারা দিয়স দে। ওই ময়দানে কারবালাত আহলে বাইতর লাশ মুবারক বিয়াগ্গুন ফরি রইয়ে দে। আঁর ইমাম হুসাইনর লাশ মুবারক ফরি রইয়ে, আঁর ইমাম হুসাইনর শরীরত্তুন মাথা মুবারক ইবা আলাদা গরি ফেলাইয়ে, আলাদা গরিয়েরে তীরর আঘাত লইয়ে। ওই কারবালার ময়দানত এজিদ বাহিনী অলে জোয়ারা দেদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। ডঁর গরি হন না, নাউজুবিল্লাহ। আঁর ইমাম হুসাইন ময়দানে কারবালার মাঝে দুনো চোগর ফানি ছাড়ি দি এমন ভাবে যখন ওয়াজ শুরু গইজ্জে, আঁর ইমাম হুসাইনে হাঁদের, আহলে বাইতর সদস্য বেগ্গুনে কান্না শুরু গরি দি, সঙ্গী সাথী অল রু রু গরি কান্না শুরু গরি দি। এজিদ বাহিনী অলর অন্তর এত শক্ত আছিল দি, ইতারার চোগদি ফানি ন আইয়ে, ইতারার অন্তর ইয়ান নরম ন অয়। ফুরাত নদীর ফানি বন্ধ গরি দি ফেলাইয়ে। ও হুসাইন, বেশি হতা ন হইয়ন, অনরে কিন্তু আঁরা যুদ্ধ গরিবার লাই বাধ্য গরিদ্দি, অনেত্তুন যাইবার সুযোগ নাই, অনর লই যুদ্ধ গইজ্জুম, অনরে শহীদ গরি দিয়ুম। হয়তো এজিদরে মানি লন ফরিবো, না হয় আঁরার লই যুদ্ধ গরন ফরিবো। আঁর ইমাম হুসাইনে হদ্দে, জান দি ফেলাইয়ুম, জান কোরবান গরি দিয়ুম, আঁর ইমান দি ন ফাইজ্জুম। বড় গরি হ, সুবহানাল্লাহ। ইসলাম আঁরা ফাইয়্যি দে কারবালার জমিন থেকে, ওই কারবালার জমিনত্তুন ইসলামের দুইয়ান ধারা আইস্যে, একখান এজিদি, আর একটা হলো হুসাইনি। আঁর ইমাম হুসাইনে শিক্ষা দিয়ে দে ন না, ও দুনিয়াবাসী অল, আঁই ইমামে হুসাইন হকের লাই সত্যের জন্য জান কোরবান গরি দি। হারন কিয়া? দুনিয়ার জমিন ইয়ানত যারা সম্পদর লোভে, টাকার লোভে, ক্ষমতার লোভে, গদির লোভে, এজিদ বাহিনী অল যারা আওলাদে রসুল লই গুস্তাখি গইজ্জে, আহলে বাইতর লই বেয়াদবি গইজ্জে, এখনো ফইজ্জন্ত এজিদর ফক্কে হদ্দে আছে না নাকি নাই? ওমা, মসজিদর মিম্বারত থিয়াই থিয়াই এজিদরে রহমতুল্লাহ আলাইহি বুলি হর, ডঁর গরি হন না, নাউজুবিল্লাহ। ও আল্লাহ, এজিদ বাহিনী অল কারবালার ময়দানর মাঝে আঁর ইমাম হুসাইনরে তরবারি মাইজ্জে দে, তীর মাইজ্জে দে, জোয়ারা দিয়ে দে। বর্তমান এজিদর ফক্কে যারা হর, আঁরা ডাইরেক্ট বুঝিত ফারির দে উনর বক্তব্য লইয়েরে, 61 হিজরিত যদি এগুন থাইকতো বুলি, উন ইমাম হুসাইনর দলত ন যাইতো, উন যাইতো অইতে ডাইরেক্ট এজিদর দলর মাঝে। বড় গরি হ, নাউজুবিল্লাহ। আঁরা হুসাইনি মুসলমান। কি মুসলমান অবা? হুসাইনি মুসলমান। আঁরার আমল হবে হুসাইনি আমল, আমাদের এবাদত হবে হুসাইনি এবাদত, আমাদের আকিদা হবে হুসাইনি আকিদা, আমাদের ঈমান হবে হুসাইনি ঈমান। ও ভাই, আজিয়ে ফুছার লইলে অনে হন দল গরন, হইলে মতো দল উগ্গো বেকওয়াসি মিক্কেন হই ফেলায়। হন দল? জনায় ব্রাজিল গরি দি, আর জনায় আর্জেন্টিনা। কিয়া? তুঁই মুসলমান, তোঁয়ার দল ইবা ন, তো অনর দল হন্নু গরন দে? হুজুর, আঁরা দল গইজ্জুম দে হুসাইনি দল। আঁরা দুনিয়ার হনো কাফের অলর দল ন গরি, আঁরা ইমাম হুসাইনর দল গরি দি, আঁরা মুসলমানর দল গরি দি, আঁরা তো আহলে সুন্নত ওয়াল জামাত গরি দি, আঁরা দুনিয়ার হনো কাফের অলর দল ন গরি। এতাল্লাই হুসাইনি দল গরিবা, হুসাইনি সৈনিক বনিবা, আর ইমাম হুসাইনরে মুহাব্বত গরো, আহলে বাইতরে মুহাব্বত গরো। হুসাইনি দলত থাকিলে দুনিয়াতও শান্তি ফাইবা, মওতর বিছানার মাঝে কলমা ফাইবা, কবরর ভিতরে আরামর বিছানা ফাইবা, কিয়ামতর ময়দানে আঁর ইমাম হাসান হুসাইনর সাথে হাশর নশর অইবো। আঁর দয়াল নবী হদ্দে হাসান হুসাইন, ইতারার সম্পর্ক দুনিয়ার লই নয়, ইতারার সম্পর্ক জন্নাতর লই। আঁর নবী হদ্দে সাইয়্যিদা শাবাবি আহলিল জান্নাহ, জন্নাতর মাঝে সর্দারি গরিবো দে আঁর কলিজার টুকরা নাতি হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা। বড় গরি হ, সুবহানাল্লাহ। আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কারবালার ময়দানত কলিজার টুকরা সন্তান অলরে কুরবান গরি দি ফেলাই। সঙ্গী সাথী অল আঁর ইমাম হুসাইনর মুহাব্বতর উঅর জান কুরবান গরি দি। আজি অনে মুহাররম মাসর মধ্যে ইতারার হতা ভুলি গিয়ন গই দি। অনেক মানুষ অলরে বিভ্রান্তর মাঝে ফেলাই দি। হদ্দে ইন বেশি কিছু নয়, হদ্দে যুদ্ধ গরিবার লাগিয়ে তো, হদ্দে এর দূরর মাঝে জোয়ারে ফেলাইয়ে দে। বড় গরি হন নাউজুবিল্লাহ। আঁর ইমাম হুসাইন তো যুদ্ধ গরিবার লাই ন যায়। আঁর ইমাম হুসাইনরে দাওয়াত দিয়ে দে, দাওয়াতি মেহমান বনি আইস্যে দে। যুদ্ধ গরিবাল্লা আইলে হনিকে অবা ফরিবার ফরিজন মাইয়া ফোয়া লইয়েরে, ছোট মাসুম জাদুমণি দুধের বাচ্চা ইমাম আলী আসগর, এইল্লা ছোট ফোয়া লই মাইয়া ফোয়া লই হনিকিয়া যুদ্ধর ময়দানত যাইবো না? এতল্লা হদ্দে অবা। خدا جانے کیسی ہے یہ میزبانی، بہادر پیاسوں کا ہے بند پانی۔ এক্কা বড় গরি হন সুবহানাল্লাহ। خدا جانے کیسی ہے یہ میزبانی، بہادر پیاسوں کا ہے بند پانی، مقدر میں ہے حوض کوثر کا پینا، میں پیاسا نہیں ہوں، پلایا گیا ہوں، میں پیاسا نہیں ہوں، پلایا گیا ہوں۔ مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ বড় গরি হন সুবহানাল্লাহ। আঁই আইস্যি দে ন, অনরা আঁরে দাওয়াত দিয়ন দে তল্লা আইস্যি। আইজা আঁই ইমাম হুসাইন লই তোরা গুস্তাখি গরদ্দে, বেয়াদবি গরদ্দে। আঁর ইমাম হুসাইন 22,000 এজিদি সৈন্য বিয়াগ্গুনরে সামনে লই হত সুন্দর গরি খুতবা দিয়ে দে, ওয়াজ গইজ্জে দে। এজিদি অল এন গরি দুনিয়াল্লাই ফোঁয়াল অই গিয়ে গই দি। হিংসা ঢুকি গিয়ই, নবীর আওলাদরে ফইজ্জন্ত জোয়ারাই দিবাল্লাই প্রস্তুতি লইয়স দে। এন গরি কিয়াল্লা তোরা দুনিয়ার জমিনত ফখর গরর, কিবর গরর? ও এজিদ বাহিনী অল, আঁর ইক্কা চ, আঁই হন হুসাইন হইত ফারন নি? যে ইমাম হুসাইন দুনিয়াত আইয়নর ফরে আঁর হানর মাঝে আজান দিয়ে দে, দুনিয়ার হনো মসজিদর ইমাম নয়, হনো হুজুরে দিয়ে দে নয়। আঁই ইমাম হুসাইনর হানর মাঝে আজান দিয়ে দে, আঁর মুহাব্বতর নানা জান, দু জাহানের বাদশা নবী। বড় গরি হন সুবহানাল্লাহ। আঁই ইমাম হুসাইনর নাম ইয়ান দুনিয়ার হনো মাইনষে রাইক্যে দে নয়। আঁই ইমাম হুসাইনরে আঁর খোদা এমন মুহাব্বত গইজ্জে দে, ভালোবাইস্যে দে। আঁই হুসাইনর নাম ইয়ান আঁর খোদা রাইক্যি। আঁর নবী আঁর হানর মাঝে আজান দিয়ে, আঁর নবী আঁরে আকিকা দি। ও এজিদি বাহিনী অল, আঁই ইমাম হুসাইন, আঁর নবী আঁরে মুহাব্বত গইজ্জে দে, মাথার তালু থেকে পায়ের তালু পর্যন্ত আঁর নবীর নুরানি জুবান দিয়ারে চুমা খাইয়ে দে। আঁই ইমাম হুসাইনরে মুহাব্বত গইজ্জি, আঁর নানা জান সিজদা মুবারকত গিয়ে দে। আঁই হুসাইন যাইয়েরে হাঁদর উঅর বই রইয়ি। আল্লাহ পাক রব্বুল আলামিন আঁর দয়াল নবীরে ডাক মারি হদ্দে, বন্ধুরে বন্ধু, অনর মুহাব্বতর নাতি, আঁর ইমামে হুসাইন অনর হাঁদর উঅর বই গিয়ে গই। অনে সিজদা মুবারকত্তুন মাথা মুবারক ন তুইল্লন। অনে যদি মাথা মুবারক তুলন দিয়ই, ইমামে হুসাইন ফরি যাইবো, হষ্ট ফাইবো। আঁর খোদা ডাইরেক্ট হই দিয়ে দে, ইয়া রাসূলুল্লাহ, আঁর হুসাইন যতক্ষণ ফইজ্জন্ত ন লামে, অনে সিজদা মুবারক ন তুলিবন। বড় গরি হন সুবহানাল্লাহ। এইভাবে আঁর খোদা আঁর নবীরে হই দের, তইলে বুঝা যাদ্দে আহলে বাইতর ফক্কে স্বয়ং খোদা আছে না নাকি নাই? এতল্লা আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, قل لا أسألكم عليه أجرا إلا المودة في القربى। বন্ধুরে বন্ধু, অনে এক্কিনি দুনিয়ার মানুষ অলরে হই দন, আঁই খোদা যত নিয়ামত দিলাম, আঁই খোদার পক্ষ থেকে আপনি নবী আমার বান্দাদেরকে যত নিয়ামত দিয়েছেন, আমি আল্লাহ কোনো নিয়ামতের বদলা চাই না। ও আল্লাহ, অনে কি চন দে? আঁর খোদা হদ্দে, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। আঁর বন্দা অলে যাতে আহলে বাইতরে মুহাব্বত গরে, অনর ফরিবাররে মুহাব্বত গরে, অনর বংশধররে মুহাব্বত গরে। আঁই খোদা আঁর বন্দা অলত্তুন ইয়ান চাইদ্দি, তইলে আঁর খোদাও আঁরাত্তুন চাদ্দে আঁরা আহলে বাইতরে মুহাব্বত গরিবার লাই। এ হতার লাই আহলে বাইতরে মুহাব্বত গরো, ভালোবাসো। আহলে বাইতর মুহাব্বত ইয়ান অন্তরর মাঝে জাগা দও। হুজুর, আঁর ফ্যামিলি না আঁত্তুন বেশি মুহাব্বত লাগে? ন, ন, অনর নিজর ফ্যামিলিত্তুন বড় আঁর নবীর ফ্যামিলিরে মুহাব্বত বেশি গরা ফরিবো। অনর ফরিবারত্তুন বড় আঁর নবীর ফরিবাররে মুহাব্বত গরা ফরিবো। অনর নিজর জানের চাইতে আঁর নবীরে, আহলে বাইতরে মুহাব্বত বেশি গরা ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এই আহলে বাইতর মুহাব্বতর হতা ইয়ান যাতে উনা ন ফরে ফান, এই আহলে বাইতর শান মান বয়ান গরিত ন ফারে ফান, ইনত যাতে মানুষ ন যা ফান। ইয়াহুদি নাসারা অলে এই মুহাররম মাসর মাঝে খেলা ইবা ঢুকাই দিয়ে দে, বড় গরি হঅ নাউজুবিল্লাহ। মানুষ ইক্কে ফোঁ লই গিয়ে দে, আহলে বাইতর হতা হনিক্যা হন ন হন, ন হর, শুহাদায়ে কারবালার স্মরণে মাহফিলর মাঝে তারা আইস্তো ন চার। পিয়ারা হাজিরিন, আঁর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু ময়দানে কারবালাত এজিদ বাহিনী অলরে সামনে লই এইভাবে ওয়াজ শুরু গরি দি, আঁই হন হুসাইন হইত ফারন নি? আঁর শরীর মুবারকর মাঝে আঁর নানা জান হাজার হাজার বার চুমা খাইয়ে। ও এজিদি অল, ও এজিদি লস্কর, এজিদ বাহিনী অল, আঁই ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহুরে আঁর নানা জানে বেশি মুহাব্বত গইজ্জে। আঁই দুনিয়ার হনো সাধারণ মাইনষর নাতি নয়, আঁই দয়াল নবীর নাতি। আঁর লই বিয়াদবি ন গরিস, আঁর লই যদি তোরা বিয়াদবি গরস দে অই, আঁর নানা বেজার অই যাইবোই। তার মানে আঁর দয়াল নবী নারাজ অইবো, তোরার লাই দুনিয়াও বরবাদ অইবো, আখেরাতও বরবাদ অইবো। আল্লাহ তো কোরআন শরীফর মাঝে হই দিয়ে, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা। রসুলরে যারা হষ্ট দিবো, আঁর নবীরে যারা হাঁদাইবো, ইতারার লাই দুনিয়াও বরবাদ, আখেরাতও বরবাদ। ও এজিদ বাহিনী অল, আঁই ইমাম হুসাইনরে হষ্ট ন দিস, আঁরে হাঁদাইলে আঁর দয়াল নবী হাঁদিবো। আঁর নুরুন নবী আঁরে বেশি মুহাব্বত গইজ্জে। আঁর দয়াল নবীর কলমা ফইরগো দে, নবীর উম্মত দাবি গইত্তে লাইগ্গো দে তোঁয়ারা। তোঁয়ারার মুখর মাঝে দাড়িও দেহা যার, তোঁয়ারার মাথার মাঝে টুপিও দেহা যার, তোঁয়ারার মাথার মাঝে পাগড়িও দেহা যার, তোঁয়ারা তাম্বুর মাঝে আজান দিয়েরে নামাজও ফইত্তে লাইগ্গো। ও এজিদ বাহিনী অল, এন গরি দুনিয়াল্লা ফোঁ লই গিয়স গই দে, দুনিয়ার ক্ষমতার লোভে, টাকার লোভে, স্বর্ণ চান্দি মণিমুক্তা দিবো হইয়ে দে, এজিদ বাহিনী অলর ফক্কে গিয়স গই দে তোরা, আঁই ইমাম হুসাইনরে হষ্ট দর, কিন্তু আখেরাতর মাঝে আঁর নুরুন নবীর শাফাআত তোরা ন ফাবি। আঁর ইমামে হুসাইন ময়দানে কারবালার মাঝে দুনো চোগর ফানি ছাড়ি দি এমন ভাবে যখন ওয়াজ শুরু গইজ্জে, আঁর ইমাম হুসাইনে হাঁদের, আহলে বাইতর সদস্য বেগ্গুনে কান্না শুরু গরি দি, সঙ্গী সাথী অল রু রু গরি কান্না শুরু গরি দি। এজিদ বাহিনী অলর অন্তর এত শক্ত আছিল দি, ইতারার চোগদি ফানি ন আইয়ে, ইতারার অন্তর ইয়ান নরম ন অয়। ফুরাত নদীর ফানি বন্ধ গরি দি ফেলাইয়ে। ও হুসাইন, বেশি হতা ন হইয়ন, অনরে কিন্তু আঁরা যুদ্ধ গরিবার লাই বাধ্য গরি দি, অনেত্তুন যাইবার সুযোগ নাই, অনর লই যুদ্ধ গইজ্জুম, অনরে শহীদ গরি দিয়ুম। হয়তো এজিদরে মানি লন ফরিবো, না হয় আঁরার লই যুদ্ধ গরন ফরিবো। আঁর ইমাম হুসাইনে হদ্দে, জান দি ফেলাইয়ুম, জান কোরবান গরি দিয়ুম, আঁর ইমান দিন ন ফাইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাই, আঁর ইমাম হুসাইনে ময়দানে কারবালার মাঝে আঁরারে শিক্ষা দিয়ে দে, হকর উপর থাকিবা, সইত্যর উপর থাকিবা, হকল্লাই জান কোরবান গরি দিবা। ও নানা জানর উম্মত অল, তারফরে তোঁয়ারা নিজর ইমানরে ধ্বংস ন গরিবা, ইমানরে জবে ন গরিবা। আঁর ইমামে হুসাইন জান কোরবান গরি দিবাল্লাই প্রস্তুত অই গিয়ে গই। এজিদ বাহিনী অল, আঁরে নানা জানে মহব্বত গইজ্জে, কিন্তু আঁর নানা জান রওজা মুবারকর মাঝে শুই রইয়ে দে। আঁই হুসাইনত্তুন নানাও নাই, আঁই ছোডোবেলায় মা হারাই ফেল্লি দে, আঁত্তুন মাও নাই, আঁত্তুন বাফও নাই, আঁত্তুন উগ্গুয়া বড় ভাই আছিল দে ইমামে হাসান রদিয়াল্লাহু তাআলা আনহু। আজিয়ত্তুন 11 বছর আগে 50 হিজরির মাঝে আঁর বড় ভাইয়রে জহর হাবাই বিষ পান গরাইয়েরে শহীদ গরি দিয়ে দে। আঁই যাত্তুন ভাই থাকে তার বাহুর মধ্যে বল থাকে। আঁই যুদ্ধ গরিবাল্লাই ন আইয়ি। আঁই ইমাম হুসাইনত্তুন নানাও নাই, নানিও নাই, আঁত্তুন মাও নাই, বাফও নাই, আঁর কলিজার টুকরা বড় ভাইও নাই। তোঁয়ারা দাওয়াত দিয়ো দে, 150 খান চিঠি প্রেরণ গইজ্জো দে। আঁই মেহমান বনি তোঁয়ারার হাছে আইস্যি, আঁরে তোঁয়ারা যুদ্ধ গরিবাল্লাই আঁরে বাইধ্য ন গরিবা। তোঁয়ারা আঁরে সুযোগ দঅ, আঁই মদিনা শরীফ যাইয়ুম গই। এইভাবে ওয়াজ গরনর ফরেও এজিদ বাহিনী অলে হদ্দে, নয়, নয়, অ হুসাইন যাইতে নইদ্দুম, অনল্লা আঁরা যুদ্ধ গইজ্জুম দে। এজিদে হইয়ে দে, অনরে শহীদ গরি দি, অনর সর মুবারক ইবা ইতার দরবারত লই যাইবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। এ ময়দানে কারবালাত এজিদ বাহিনী অলে আহলে বাইতর লই বেয়াদবি গইজ্জে দে। কারবালার ময়দানর মাঝে শরীর মুবারক বেয়াগ্গিন ফরি রই। ছোট্ট মাসুম জাদু ইমাম আলী আসগর। ফানি ন দে, ফানির বদলে তীর মারি দি শাহাদত বরণ গইজ্জে। ইমাম আলী আকবর শাহাদত বরণ গইজ্জে। ইমামে কাসেম শাহাদত বরণ গইজ্জে। এইভাবে একজন একজন গরি বেয়াগ্গুন শহীদ অই গিয়ে গই। আর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু তাম্বুত্তুন বাইরিবো কারবালার ময়দানত যার। মুহাব্বতর বিবি অলর হাছে গি, বিবি অলত্তুন বিদায় লর, মুহাব্বতর বিবি অলরে সান্ত্বনা দি, ও বিবি, দুনিয়ার জমিনত আর দেহা ন অইবো, আইয়ের দে হালিয়ে বেহেস্তর মাঝে জন্নাতর মাঝে দেহা অইবো দে। ইক্কিনে আঁরে তোঁয়ারা বিদায় দি ফেলো। আঁর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু বিদায় লই কলিজার টুকুরা বইন জয়নাব বিনতে ফাতেমার হাছে আইস্যি। ও বইন জয়নাব বিনতে ফাতেমা, আঁরে ইক্কিনে অনুমতি দন, আঁরে বিদায় দন। কারবালার ময়দানর মাঝে এজিদ বাহিনী অলে আঁরে ডাকের। জয়নাব বিনতে ফাতেমা ইমাম হুসাইনরে বেড়াই ধইজ্জে। ও ভাই, অনে ন যাইয়ন কারবালার ময়দানত। یہ حسین تیرا ہی کام تھا، سبھی لال اپنے کیے فدا، تجھے ان ستاروں نے ڈوب کر شب غم کا چاند بنا دیا۔ ও হুসাইন, আসমানর মাঝে 14 তারিখে চানও আছে, অগণিত তারকাও আছে। তারা যদি ডুবি যাগই, হনো সমস্যা নাই, যদি 14 তারিখে চান ইয়ান থাকে। ও হুসাইন, অনল্লাই বলি বিয়াগ্গুনে জান কোরবান গরি দি, তারা বিয়াগ্গুন শহীদ অই গিয়ে গই, ডুবি গিয়ে গই। আঁরার মাঝে এক্কান 14 তারিখে চান আছন দে। অনে হুসাইন থাকিলি, অনর নুরানি চেয়ারা চাই চাই আঁরা জীবন যাপন গইজ্জুম দে। تم ہی دیکھ لیتے ہیں نبی کی دید ہوتی ہے، زیارت سے تمہاری عاشقوں کی عید ہوتی ہے۔ ও হুসাইন, অনরে দেখিলি আঁর নুরুন নবীরে দেখি ভালা লাগে দে। ও ভাই রে ভাই, অনে ন যাইয়ন কারবালার ময়দানত। আঁর ইমাম হুসাইনরে বেড়াই ধইজ্জে। আঁর ইমাম হুসাইন হদ্দে, ও বইন, অনে আঁল্লাই বুলি বেশি হষ্ট গইজ্জন। অনত্তুন দুয়ো ছোট্ট মাসুম জাদু আছিল দি, ফোয়া দুনুয়া ফইজ্জন্ত কারবালার ময়দানর মাঝে কোরবান গরি দিয়ন দে। ও জয়নাব, ইনর বিচার দুনিয়ার জমিনর মাঝে ন ফাইয়ুম। ময়দানে কারবালার মাঝে কি গইট্টে, কি অইয়ে, ইন বিয়াগ্গিন কিয়ামতর ময়দানত আঁর দয়াল নবী আল্লাহর হাছে চাইবো দে, ও আল্লাহ, দুনিয়ার জমিনর মাঝে আঁর নাতি অলরে কুরবান গরি দিয়ে দে, আহলে বাইতর রক্ত দিয়ে দে, ময়দানে কারবালার মাঝে সর দি ফেলাইয়ে, জান কুরবান গরি দিয়ে। ও খোদা, আঁই নবী কিছু ন চাই, কিছু ন চাই। দুনিয়ার জমিনর মাঝে আহলে বাইতর হতা হইয়েরে যারা হাইন্দে, আজিয়া বাঁশখালীর জমিনত মুহাম্মদ মাহমুদুল ইসলাম হাজার হাজার টাকা পয়সা খরচ গরিয়েরে শুহাদায়ে কারবালার স্মরণে মাহফিল ফরাইয়ে দে, ওই মাহফিলর মাঝে যারা গিয়ে যত মুরব্বি অল দুনিয়ার আরামর বিছানা হারাম গরি দি নবীর মাহফিলর মাঝে বইস্যে দে, যুবক ভাই অল যারা আইস্যে, মাসুম জাদু অল যারা মাহফিলত গিয়ে, পর্দানশীন মা খালা মা বইন অল পর্দার অন্তরালে বই বই মা ফাতেমার হতা উইন্যে দে, মৌলা আলী শেরে খোদার শান মান উনিয়েরে, হাসান হুসাইনর ফজিলত শুনিয়েরে, চোগর কুনদি ফানি ছাড়ি দিয়ে দে। আঁর দয়াল নবী কিয়ামতর ময়দানত আঁর খোদারে হইবো দে, আল্লাহ, আঁর উম্মত যারা আহলে বাইতরে ভালোবাসি, শুহাদায়ে কারবালার হতা হই হই হাইন্দে দে, আঁর উম্মত বেগ্গুনরে মাফ গরি দন, আঁর ইমাম হুসাইনর উসিলায়, শুহাদায়ে কারবালার উসিলায়। আঁর দয়াল নবী কিয়ামতর ময়দানর মাঝে আহলে বাইতরে মুহাব্বত গরিবো দে, উন বেগ্গুনরে মাফ গরাই জান্নাতর দুলা বানাই দিবো দে। বড় গরি হ, সুবহানাল্লাহ। সালাতুন ইয়া میرے ورد لب ہے نبی، نبی، میرا دل مقامِ حبیب ہے، میں مریضِ عشقِ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی، نبی۔ সালাতুন ইয়া আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। বিদায় লইয়েরে যার। ওবা হষ্ট অইতো ন অনরাত্তুন, আঁই অল্প সময়র ভিতরে আঁর বক্তব্য গোছালো গরির। আঁর ইমামে হোসেন রাদিয়াল্লাহু তাআলা আনহু বিদায় লয়। এর নাকি? সালাতুন ইয়া। خیال ماسویٰ دل سے مٹا دو یا رسول اللہ، حجابِ ظلمتِ بشری اٹھا دو یا حبیب اللہ۔ সালাতুন ইয়া আলাইকুম। আঁর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু বইনরে সান্ত্বনা দিয়েরে তাম্বুত্তুন বাইর অর, ফিছনত্তুন ধরি ফেলাইয়ে কদম মুবারক। আঁর ইমাম হুসাইন হল্লা টানি চাদ্দে, কলিজার টুকুরা সন্তান ইমাম জয়নুল আবেদিন। বড় গরি হন সুবহানাল্লাহ। আহলে বাইতর হতা হইতে লাইগ্গন দে অবা। মৌলা আলী শেরে খোদারে হনোদিন চোগে ন দেখি, মা ফাতেমারে হনোদিন ন দেখি, হাসান হুসাইনরে হনোদিন ন দেখি। এরপরেও মৌলা আলী শেরে খোদার হতা হইলি, মা ফাতেমার হতা হইলি, আঁরার অন্তর ইয়ান জ্বলি উডে। হাসান হুসাইনর হতা উনিলে আঁরার কলিজার মাইদে ফুরি উডে। ও মুনিব, ইতারারে হনোদিন চোগে ন দেখি, কিন্তু আহলে বাইতর হতা শুনিলি আঁরাত্তুন কান্না আই যাগই, চোগর কুনদি ফানি বাইর অই যাগই। তইলে বুঝা যাদ্দে, অনে প্রকৃত ইমানদার, অনে খাঁটি আশেকে রসুল, অনে নবীর খাঁটি উম্মত, অনে নবীর খাঁটি গোলাম দেই। আহলে বাইতর হতা হইলি অনর চোগদি ফানি বাইর অদ্দে, আরেকজনকে না হাঁদের, ইবাত্তুন আহলে বাইতর প্রতি বিদ্বেষ আছে, হিংসা আছে, আহলে বাইতরে মুহাব্বত ন গরে। হুজুর, তইলে আঁরার নসিব বেশি ভালো, আঁরার কোয়াল্লান বেশি ভালো। আল্লায় আঁরারে বাছি বাছি বাঁশখালীর জমিনর মাঝে আহলে বাইতরে মুহাব্বত গরে দে ওই দল ইবার মাঝে শামিল গরাইয়্যি। শুহাদায়ে কারবালার স্মরণে মাহফিল চলেদ্দে, ওই মাহফিলর মাঝে আইবার সুযোগগান দান গইজ্জে। ভাইরে ভাই, আহলে বাইত আঁরাল্লাই হতিন হষ্ট গইজ্জে হইত্তারন নি? আঁরার ঘরর মাঝে হাসান আছে, আঁরার ঘরর মাঝে হুসাইন আছে। ফুজ্জি অলর নাম রাইক্কো দে হাসান হুসাইন। অ বাজি, আঁর নবীর নাতি হাসান হুসাইন মানি, অনর ঘরত আঁর ঘরত আছে দে হাসান হুসাইন এগুন নয়। আঁর নবীর নাতি হাসান হুসাইন ইসলামল্লাই হতিন হষ্ট গইজ্জে হইত্তারন নি? আঁর ইমামে হুসাইন নিজর কুলর মাঝে শির খার বাচ্চা, দুধের বাচ্চা ইমাম আলী আসগররে শহীদ গরি দি ফেলাইয়্যে, আল্লার দরবারর মাঝে কুরবান গরি দি ফেলাইয়্যে, ইমাম আলী আকবররে কুরবান গরি দিয়্যে। শেষ পর্যন্ত যখন এজিদ বাহিনী অলে ডাক দিয়্যে, আর ইমামে হুসাইন তাম্বুত্তুন বাইর অদ্দে, ইমাম জয়নুল আবেদিন কদম মুবারক ধরি ফেলাইয়্যে, অসুস্থ আছিল দে, শরীরর মাঝে গাছ জ্বর আছিল দে, লাঠি ধরি গি, লাঠির উঅর ভর দি দিয়েরে আস্তে গরি তিয়াইয়্যে, হাঁফের, ভালা গরি তিয়াইন ন ফারের। আব্বারে, অনে কিনা আড্ডুমা ধরিয়েরে তাম্বুত্তুন বাইর গরি দন, অ ফুত হডে যাইবন দে? ও ইমামে হুসাইন, ময়দানে কারবালাত যাইয়ুম দে। 22,000 এজিদি সৈন্য, হাতর মাঝে তীর লই, হাতর মাঝে তরবারি লই, নিজা লই, বর্শা লই, বল্লম লই, অনরে ডাকেদ্দে ন না? ও আব্বাজান, ইক্কিনে আঁরে দাঁড় গরাইবাল্লাই, তাম্বুত্তুন বাইর অইবাল্লাই, আঁর ডুমা ধরিয়েরে, আঁরে একটু গরি সুজা গরি থিয়া গরাই দন। আঁই যাইয়ুম দে, এজিদ বাহিনী অলর যুদ্ধ গইজ্জুম, আঁই জান কোরবান গরি দিয়ুম। ও কলিজার টুকরা ছেলে, অনে ন যাইয়ন, ন যাইয়ন। হারন কিয়া, দুনিয়ার জমিনত আঁরা যদি একজন একজন গরি বিয়াগ্গুন শহীদ অই যাই গই, আঁর নবীর বংশ তো ন তাইবো, আওলাদে রসুল ন তাইবো। ও জয়নুল আবেদিন, আঁই অনরে দুনিয়ার জমিনর মাঝে রাখি যাইর গই দি, আঁই ইমামে হুসাইন শাহাদত বরণ গইল্লেও কিয়ামত পর্যন্ত অনর মাধ্যমে আঁর নবীর আওলাদ থাকিবো, আঁর নবীর বংশধর থাকিবো। হারন কিয়া, নবীর উম্মত অলে জিজ্ঞাসা গরিত ফারে, আরে আঁরা যে নবীর উম্মত, ওই নবীর বংশ হডে আছে, আওলাদে রসুল হন জাগাত আছে? ইয়ান যদি জিজ্ঞাসা গরেদ্দে অয়, ও জয়নুল আবেদিন, নবীর বংশ তো দুনিয়ার মাঝে হনিকিয়ে চাইত ন ফারিবো। আজিয়া বছর ফিত্তে রবিউল আউয়াল মাসর মাঝে জশনে জুলুস পালন গরিবাল্লাই চট্টগ্রাম জামিয়ার মাঠর মাঝে গিয়ন দে, আওলাদে রসুল আইস্যে দে, তাহের শাহ মাদ্দাজিল্লুহুল আলী, সাবের শাহ মাদ্দাজিল্লুহুল আলী, হুজুর অলর নুরানি চেয়ারা চাই চাই জশনে জুলুস পালন গইত্তে লাইগ্গন দে, আওলাদে রসুলর নুরানি চেয়ারা দেইখতে লাইগ্গন দে। সেই দিন ময়দানে কারবালাত আঁর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহু ইমাম জয়নুল আবেদিনরে হইয়্যে দে, ফুত, অনে ন যাইয়ন, অনে অসুস্থ মানুষ, আঁই অনরে মৌকা দিলাম, সুযোগ দিলাম, অনে তাম্বুর ভিতরে থাকন, অনে দুনিয়াত থাকিলে অনর মাধ্যমে নবীর বংশ থাকিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া মারহাবা, ইয়া মারহাবা। জলওয়াগর হন জলওয়ায়ে নূরে খুদা, জলওয়াগর হো ইয়া মুহাম্মদ মুস্তাফা, মারহাবা ইয়া মারহাবা। হাঁদের, কলিজার টুকরা বইনে হাঁদের, মুহাব্বতর ইস্তিরি অলে হাঁদের। হযরতে সকিনা ছোড মাসুম জাদু, ইবারে ফইজ্জন্ত ফানি ন দে এজিদ বাহিনী অলে। হযরতে সকিনার চোখ দুনু বন্ধ অই গিয়ে গই, জুবান বাইর অই গিয়ে গই। ফানি ফান গরিত ন ফারেদ্দে। ইমাম জয়নুল আবেদিন হাঁদি হাঁদি বইনর ঢাকত গিয়ে, ও বইন, ইক্কিনি চোখ দুনু খুলন না। کہتے تھے عابد کہ بوئین آہ کی تو کھولو، کچھ بات کرو ہم سے، ذرا منہ سے تو بولو۔ ও সকিনা, ও বলে আঁর অন্তর ফাডি যার গই দে। বাফও হারাই ফেল্লি, ছোড ভাই ইমাম আলী আসগরও হারাই ফেল্লি, ইমাম আলী আকবরও হারাই ফেল্লি। আঁই যাইবাল্লাই চাইলাম, আঁর বাফে আঁরে যাইতো ন দে। ও ভাইঅল দেইক্কন নি, ভাই হারে হয়, কারবালার ময়দানত্তুন শিক্ষা লন। ইমাম জয়নুল আবেদিন ভাইঅলল্লাই হাইন্দি, কলিজার টুকরা বইনল্লাই হাইন্দি। ও সকিনা, চোখ দুনো খুলো না, ইক্কিনা আঁর ইক্কে চঅ, আঁর লই একটু গরি হতা হন। تم دیکھتے ہیں، ও সকিনা, অনে দেখিবন দে, আঁর কলিজার টুকরা আব্বাজান শাহাদত বরণ গইজ্জে। یہ قاسم، یہ عباس، بھانجے بھتیجے تیرے پاس پہنچیں گے گردن کٹا کے۔ ইমামে কাসেম শহীদ অই গিয়ে গই, হযরতে আব্বাস শহীদ অই গিয়ে গই, হনিকিয়া বাঁচি নাই। تم جن کی ہو شیدا، وہ برادر نہ ملے گا، پھر گھر میں جو ڈھونڈو گی تو اکبر نہ ملے گا۔ ও সকিনা, যে ইমাম আলী আকবররে ফাইলে অনে খুশি অইতান দে, অনরে কুলত লইলি, বড় ভাইয়র নুরানি চেয়ারা চাই চাই অনে মুচকি মুচকি হাসি দিতান দে। ইমাম আলী আকবর শহীদ অই গিয়ে গই, ময়দানে কারবালার মাঝে শরীর মুবারক ইয়ান ফেলাই রাইক্কি, মাথা মুবারক ইবা এজিদ বাহিনী অলে হাডিয়েরে আলগ গরি ফেলাইয়্যে, তীরর আগার মাঝে গাঁথি রাইক্কে দে। ও সকিনা, ইমাম আলী আকবররে হনো দিন ন দেখিবন। ঘরত যনর ফরে বড় ভাই, বড় ভাই বুলি কাঁদিবন দে, কিন্তু ভাইয়রে চোগে ন দেখিবন। تم جن کی ہو شیدا، وہ بھیا نہ ملے گا، گر دنیا بھر ڈھونڈو گی تو اصغر نہ ملے گا۔ ও সকিনা, যে ইমাম আলী আসগররে অনে বেশি মুহাব্বত গইত্তান দে, আঁর আম্মাজান অনর কুলত দিলি, ইমাম আলী আসগররে চুমা খাইতান দে। ও বইন, ইমাম আলী আসগরও শাহাদত বরণ গইজ্জে, হনিকিয়া জীবিত নাই, বিয়াগ্গুন শাহাদত বরণ গইজ্জে দে। ও বইন, ইক্কিনি চোখ দুনো খুলো না। হযরত ইমাম জয়নুল আবেদিন এইভাবে হাইন্দে দে ময়দানে কারবালার মাঝে। 22,000 এজিদি সৈন্য অলে শুনার ফরেও কারবালার ময়দানত আহলে বাইতরে ফানি ন দে, ফুরাত নদীর ফানি বন্ধ গরি দি, হযরতে সকিনারে ফইজ্জন্ত ফানি ন দে দে। এত বড় এজিদি লস্কর, এই রকম ফাসেক ফাজের, এই রকম মালউন, এই রকম জাহান্নামী। আর ইমামে জয়নুল আবেদিন হাঁদি হাঁদি ডাকের, হযরতে সকিনা যখন চোখ দুনো খুলি ন ফারের, ইমাম হুসাইনর কলিজার টুকরা বইন জয়নাব বিনতে ফাতেমা সইজ্য গরি ন ফারিয়েরে, আতিক্কে তাম্বুত্তুন বাইরিয়েরে হল্লা টানি চার দে, তাম্বুর ঢাকর মাঝে হযরতে আব্বাসর লাশ মুবারক ফরি রইয়্যে। ও নামাজি আব্বাস بھیا، دریا پہ دوڑ جانا، مشکیزہ اٹھا کر پانی تو جلدی لانا۔ ও আব্বাস, আঁরা হদুন মাইয়াফুয়া, আঁরা পর্দা সহকারে তাম্বুর ভিতরে বই রইয়্যি, আর তো বরদাস্ত গরি ন ফারির। ফুরাত নদীর ফানি বন্ধ গরি দিয়ে দে, আঁরারে একটু গরি ফানির ব্যবস্থা গরি দন না। ও আব্বাস, ইক্কিনি ফুরাত নদীত যাই অল্প গরি ফানির ব্যবস্থা গরি দন। میری پیاسی سکینہ دنیا سے جا رہی ہے۔ আঁর কলিজার টুকরা সকিনা দুনিয়াত্তুন বিদায় লদ্দে, চোখ দুনো বন্ধ গিয়ে গই, জিব্বা বাইর গরি দি ফেলাইয়্যে। پیاسوں کی خیمہ گاہ سے آواز آ رہی ہے۔ তাম্বুর ভিতরে মাইয়াফুয়া অলে হাঁদের দে, ফানি ফানি বুলি হই চিৎকার মারের দে। অবু কেনে ফাল্লি, ও এজিদ বাহিনী অল, আঁর নবীর বংশর মাঝে হামলা চালাইয়স দে, আঁর নবীর বংশধরর দিকে তীর নিক্ষেপ গইজ্জস দে, আঁর নবীর নাতিরে জোয়ারা দিয়স দে। ওই ময়দানে কারবালাত আহলে বাইতর লাশ মুবারক বিয়াগ্গুন ফরি রইয়্যে দে। আঁর ইমামে হুসাইনর লাশ মুবারক ফরি রইয়্যে, আঁর ইমাম হুসাইনর শরীরত্তুন মাথা মুবারক ইবা আলাদা গরি ফেলাইয়্যে, আলাদা গরিয়েরে তীরর আগাত লইয়্যে। ওই কারবালার ময়দানত এজিদ বাহিনী অলে যঅর দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। ডঁর গরি হন না নাউজুবিল্লাহ। আরেক্কা বড় গরি হন না নাউজুবিল্লাহ। আর ইমাম হুসাইনর সর মুবারক ইবা আলাদা গরি ফেলাইয়্যে। অনরা গত মাসর মাঝে, জিলহজ মাসর মাঝে কোরবান গইজ্জন দে, গরু জবে গরনর ফরে গরুর মাথা ইবা হনো শরীরত্তুন আলাদা গরি না? ন গরে, শরীরর মাঝে লাগা আছিল। ছাগল জবে গইজ্জন দে, ছাগলর মাথা ইবা শরীরর মাঝে লাগা আছিল। মইষ জবে গইজ্জন দে, মইষর মাথা ইবা শরীরর মাঝে লাগা আছিল। ও মা খালা মা বইনঅল, মুহাব্বতর ঝিয়ের জামাই আইস্যে দে, জামাইরে মেহমানদারি গরিবাল্লাই মুরগি জবে গইজ্জন দে, মুরগির মাথা ইবা শরীরত্তুন আলাদা ন গরে, ওই মুরগির মাথা ইবা শরীরর মাঝে লাগা আছিল। আজিয়ত্তুন অনেক বছর আগে 61 হিজরির মাঝে এজিদ বাহিনী অলে আওলাদে রসুলরে শুধু জবে গরি দিয়ে দে নয়, আওলাদে রসুলর শরীর মুবারকত্তুন মাথা বিয়াগ্গুন হাডি হাডি আলগ গরি ফেলাইয়্যে, তীরর আগার মাঝে লইয়েরে জ দিয়ে দে, বড় গরি হ, নাউজুবিল্লাহ। আঁর ইমাম হুসাইনর নূরানি চেহারা মুবারক, আঁর ইমাম হুসাইনর মাথার মাঝে ফাগড়ি মুবারক আছিল। এজিদ বাহিনী অলে হদ্দে ফাগড়ি ইবা খুলি ফেলো। দেইক্কন নি অবা, শহীদ গরনর ফরেও আঁর ইমাম হুসাইনর লই হতিন গুস্তাখি গইজ্জে, বেয়াদবি গইজ্জে। হদ্দে ইমাম হুসাইনর মাথাত্তুন ফাগড়ি ইবা হনে খুলিত ফারিবা? এন হইয়েরে একজন এজিদি লস্কর দুঁরি দুঁরি আইস্যে, ইতার নাম অইয়্যে দে ইয়াজিদ বিন আমর। ইতে হদ্দে আঁই ফারিগুম দে। ইতে এন আঁর ইমাম হুসাইনর মাথা মুবারকত্তুন ফাগড়ি মুবারক ইবা খুলি লই ফেলাইয়্যে। আরেকজনে হদ্দে ইয়া, ইমাম হুসাইনর শরীর মুবারকর মাঝে জুব্বা মুবারক দেহা যাদ্দে, এই জুব্বা ইবা হনে খুলি লই ফেলাইত ফারিবি? আরেকজন এজিদি লস্কর আইস্যে, ইতার নাম অইয়্যে দে হাজাম আসরি কাইস ইবনে মুহাম্মদ ইবনে আশআস। ইতে হদ্দে জুব্বা মুবারক ইবা আঁই খুলিয়েরে লই ফেলাইত ফাইজ্জুম। আঁর ইমাম হুসাইনর নূরানি শরীর মুবারকত্তুন জুব্বা মুবারক ইবা খুলিয়েরে লই ফেলাইয়্যে। এজিদ বাহিনী অলে হদ্দে ইমাম হুসাইনর শরীর মুবারকর মাঝে হত সুন্দর এক্কান চাদর মুবারক দেহা যার, এই চাদর ইয়ান হনে খুলিয়েরে লই ফেলাইত ফারিবি? আরেকজন দুঁরি আইস্যে, ইতার নাম অইয়্যে দে ইয়াজিদ বিন শিবল, ইতে হদ্দে চাদর ইয়ান আঁই লইত ফাইজ্জুম। ওই ইয়াজিদ ইবনে শিবলে আঁর ইমাম হুসাইনর নূরানি শরীর মুবারকত্তুন চাদর ইয়ান টানি টানি লই ফেলাইয়্যে। আঁর ইমাম হুসাইনর শরীর মুবারকত্তুন চাদর ইয়ান লই ফেলাইয়্যে। এজিদ বাহিনী অলে আবার ডাক মারি হদ্দে, নবীর নাতির শরীরর মাঝে উগ্গুয়া সুন্দর কামিজ দেহা যার, জামা মুবারক দেহা যার, ইবা হনে খুলিয়েরে লই ফেলাইত ফারিবি? আরেকজন দুঁরি আইস্যে, এজিদি লস্কর, ইতার নাম অইয়্যে দে ইয়াহইয়া ইবনে কাব, ইতে হদ্দে জামা মুবারক আঁই লইত ফাইজ্জুম। আঁর ইমাম হুসাইনর শরীর মুবারকত্তুন জামা মুবারক খুলি খুলি লই ফেলার। অবুক তাম্বুর ভিতরে মাইয়াফুয়া অলে হাঁদেদ্দে, ও এজিদ বাহিনী অল, আঁর ভাইয়রে জোয়ারাই দিয়স দে ন না। আঁর ভাইয়র শরীর মুবারকত্তুন হঅরে গিন ন খুলিস, আঁর ভাইয়র মাথাত্তুন ফাগড়ি মুবারক ইবা ন খুলিস। ইমাম জয়নুল আবদিন ধরফরার, হাডা কুরুন্নান গরিয়েরে তাম্বুত্তুন বাইর অইত ন ফারেদ্দে, গাছর আছিল লাঠির উঅর ভর গরি গরি আই এজিদ বাহিনী অলরে হদ্দে, আঁর বাফর শরীরত্তুন হস্সুন ন খুলিস, আঁর দয়াল নবী হাঁদিবো। মা ফাতেমারে ন হাঁদাইয়ো, মৌলা আলী শেরে খুদারে ন হাঁদাইয়ো, ইমাম হাসানরে ন হাঁদাইয়ো। রওজা মুবারকর মাঝে দয়াল নবী হাঁদেদ্দে ন না? আঁর আব্বাজানর শরীর মুবারকত্তুন এন গরি কিয়ল্লা জামা মুবারক খুলিয়েরে লই ফেলদ্দে? এন গরি হাঁদনর ফরেও আবার এজিদ বাহিনী অলে ডাক মারি হদ্দে, ইমাম হুসাইনর হাতর মাঝে আঙ্গুলর মধ্যে হত সুন্দর উগ্গুয়া আংটি মুবারক দেহা যার, শরীরর মাঝে জেরা দেহা যার, যুদ্ধের পোশাক, এগিন হনে খুলিয়েরে লইত ফারিবা? আরেকজন দুঁরি আইস্যে, এজিদি লস্কর, ইতার নাম অইয়্যে দে সিনান বিন আনাস নাখাই, ইতে আঁর ইমাম হুসাইনর আংটি মুবারক লই ফেলাইয়্যে, শরীরত্তুন জেরা মুবারক খুলি লই ফেলাইয়্যে। আবার এজিদ বাহিনী অলে ডাক মারের, ইমাম হুসাইনর হাতত্তুন জুলফিকার তরবারি হনে লইত ফারিবা? আরেকজন দুঁরি আইস্যে, ইতার নাম অইয়্যে দে মালিক ইবনে শব্বির, আঁর ইমাম হুসাইনর হাতত্তুন তরবারি মুবারক লই ফেলাইয়্যে। ওই মালিক ইবনে শব্বিরর হাতত্তুন হাবিব বিন বদিলার হাতর মাঝে চলি আইস্যে। এজিদ বাহিনী অলে হদ্দে, এবার আঁর ইমাম হুসাইনর নবীর নাতির পায়জামা মুবারক হনে খুলি লইত ফারিবি? আরেকজন এজিদি লস্কর দুঁরি আইস্যে, ইতার নাম অইয়্যে দে আসওয়াদ ইবনে খালেদ, হনো হনো রেওয়ায়েত মতে বাহার ইবনে কাব, ইতে আইয়েরে আঁর ইমাম হুসাইনর পায়জামা মুবারক খুলি লই ফেলাইয়্যে। হদ্দে জুতো মুবারক হনে খুলি লইত ফারিবি? আরেকজন আইয়েরে জুতো মুবারক খুলি লই ফেলাইয়্যে। তারফরও ক্ষান্ত ন দে, শরীর মুবারকর উঅরদি ঘুড়া চালাই দিয়ে দে, ঘুড়ার কদম ফইত্তে ফইত্তে নুরানি চামড়া মুবারক বিয়াগ্গিন তেতলা বনি গিয়ে। হযরতে জয়নাব বিনতে ফাতেমা সইজ্য গরি ন ফারে, দুঁরিয়া গিয়ে গই। ভাইয়র লাশ ইবা সামনে লই আঁর দয়াল নবীরে ডাক দিয়ে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, সাল্লা আলাইকাল্লাহু ওয়া মালাকাস সামা, হাযা হুসাইনুম বিল উরাতি মুজাম্মিলুম বিদ্দিমা মুকাত্তাউল আ'দা। ইয়া রাসূলাল্লাহ, ওয়া বানাতুকা সাবায়ান ওয়া যুররিয়াতুকা মুকতালাতু তাসফি আলাইহাস সাবা। নবী রে, নবী, অনর রওজা মুবারকত্তুন বিয়াগ্গিন দেইকতে লাইগ্গন দে। ইয়া রাসূলাল্লাহ, আঁরা মাইয়াফুয়া অলে কিছু গরি ন ফারির। আঁরাত্তুন হিম্মত নাই, সাহস নাই। আঁর ভাই আঁরারে মানা গরি দিয়ে, আঁর ভাইয়রে শহীদ গরি দিল। মাইয়াফুয়া অল তোঁয়ারা তাম্বুত্তুন বাইর ন অইবা, মাথার হঁঅর ফেলি ন দিবা, চিৎকার মারি মারি ন হাঁদিবা। নবী রে নবী, সইজ্য গরি ন ফারিদ্দি, অনর নাতি ন না, যেই নাতিরে মাথাত ন লন দে উইনে হঁরাইবো দে, মেডিত ন রাখন দে ফিঁয়ারা হঁরাইবো দে, হাঁদত লই, কুলত লই, বুকত লই ফাইল্লন দে, অনর নাতিরে জোয়ারা দি ফেলাইয়্যি, অনর নাতির শরীর মুবারক ময়দানে কারবালার মাঝে ফেলাই রাইক্যা দে। ইয়া রাসূলাল্লাহ, আঁরা তো সইজ্য গরি ন ফারির। ও ভাইয়ল, বাঁশখালী জমিনত আঁরা ন দেখিলেও আঁর নবীর মুহাব্বতের স্ত্রী মা উম্মে সালামাত্তুন জিজ্ঞাসা গরন না, ও মা উম্মে সালামা, কারবালার ময়দানর মাঝে আঁর নবী আইস্যিল না? মা উম্মে সালামা হদ্দে, আঁই ঘুম গেলাম, খাবত দেখিদ্দি আঁর নুরুন নবীরে, আঁর নবীর মাথা মুবারকর মাঝে মাটি দেহা যার, আঁর নবীর দাড়ি মুবারকর মাঝে মাটি দেহা যার, রক্ত দেহা যার, নবীর গোটা শরীরর মাঝে রক্ত দেহা যার, ধুলাবালি দেহা যার। আঁর নুরুন নবী চোগর ফানি ছাড়ি দিয়ের, অঝর নয়নে হাঁদের। মা উম্মে সালামা জিজ্ঞাসা গরেদ্দে, নবী গো, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, অনে হডে গেইলান দে, অনর শরীরর মাঝে রক্ত কে দেহা যার, অনর শরীর মুবারকর মাঝে ধুলাবালি কে দেহা যার? আঁর দয়াল নবী হদ্দে, ও মুহাব্বতের স্ত্রী উম্মে সালামা, আজিয়া ময়দানে কারবালার মাঝে আঁর কলিজার টুকরা নাতি ইমামে হুসাইন শাহাদত বরণ গইজ্যে দে। আঁই নবীর ইসলামরে জিন্দা রাখিবার লাই, ইসলামর পতাকা উড্ডীন গরিবার লাই, কিয়ামত ফইজ্যন্ত আঁর উম্মত অলর ঘরে ঘরে হুসাইনি ইসলাম ফোঁছাই দিবার লাই। ও উম্মে সালামা, আঁর ইমামে হুসাইন ময়দানে কারবালার মাঝে শাহাদত বরণ গরেদ্দে, আঁর ইমাম হুসাইনরে জোয়ারা দিয়ে দে, আঁর নাতি ধরফরার, আঁই নবীরে ডাক দি, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, অনে হডে আছন দে, অনর নাতিরে জোয়ারা দি ফেলাদ্দে ন না? এই হতা যখন আঁর নাতিয়ে হইয়্যে, আঁই নবী রওজা মুবারকর মাঝে থাকি ন ফারি। ও উম্মে সালামা, ময়দানে কারবালাত গেইলাম দে, আঁর নাতিয়ে নানা নানা বুলি হই হাইন্দে দে। আঁই দয়াল নবী যাইয়েরে আঁর নাতিরে বুকত বাজাই লইয়্যি। ও হুসাইন, মন ছোড ন গইজ্যন, অনে সইত্যর জন্য, হকের জন্য জান কুরবান গরি দিয়ন দে। এজিদ বাহিনী অলে অনরে শহীদ গরি দিয়্যে। ও নাতি রে, অনর শরীরর তাজা রক্তর বিনিময়ে আঁই নবীর ইসলাম জিন্দা থাকিবো দে। অনর প্রতিটি রক্তর ফুটার বিনিময়ে আঁর কোটি কোটি গুনাগার উম্মত অলরে জন্নাত দান গইজ্যুম দে। ও হুসাইন, আঁই নবীর রওজা মুবারকত ন থাকি অনরে তসল্লি দিবার লাই, সান্ত্বনা দিবার লাই চলি আইস্যি দি। ও উম্মে সালামা, আঁর নাতিরে বুকত বাজাই লইলাম দে, আঁর নাতি ময়দানে কারবালার মাঝে ধরফরাইয়্যে দে, আঁই নবীও ধরফরাইয়্যি দি, আঁর নাতির শরীরর মাঝে বালু বাইজ্যে দে, এগিন আঁই নবীর শরীরর মাঝে বাইজ্যে, আঁর নাতির শরীরর মাঝে রক্ত মুবারক আছিল দি, ইন আঁই নবীর শরীরর মাঝে বাইজ্যে দে। ও উম্মে সালামা, আঁর নাতি শহীদ অইয়্যে দে, আঁই নবী গেইলাম দে ময়দানে কারবালার মাঝে, আঁর নাতিরে বুকত বাজাই লইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া।